หลังจากที่ว่าน้องโอยเพิ่นบ่ยอมออกมาจากป่าแล้ว บ่ยอมออกมาไกล่เกลี่ยเนาะ มื้อที่เฮาไปเนาะ กะเฮาถ่ากันจนค่ำเนาะ จนค่ำนะมึง จนค่ำแหละ คือแบบว่าลาวจอบเบิ่งอยู่นะ หลังจากเฮาแบบว่าแยกย้ายออกจากเฮือนในบ้านกะ ลาวก็ย่างกลับมาบัดนี้ สวนทางกับข่อย รถข่อย ลาวก็แนมกึ่งอยู่ไหน ลาวก็ได้ ข่อยมาฮอดซิโนไม่ได้ ข่อยมาแล้ว ข่อยมาเปิดคลิปแล้ว ข่อยมานั่งลงคลิปแล้ว ข่อยเปิดไปแล้ว ข่อยเห็นคลิป อ้าว หั่นแหละ คือมาบ่ะ บัดเฮาอยากให้มาแก้ไขปัญหาบ่มา บัดชุข่อยออกมาแหละ ลาวมานั่งอัดคลิปเนาะ ลาวมานั่งอัดคลิป มา ข่อยสิเว้าตรงๆซะ ออกมาอัดคลิปกะเอาความสงสารของเอฟซีนี่ มาเฮ็ดให้เอฟซีนี่โจมตีเลยก็ด่าเอื้อยพิมพ์ ด่าชุมเฮานำหั่นแหละ ด่าข่อยนำ ด่าบ่าวเวียงนำ ด่าเบิดทุกคน ด่าเบิดทีมงาน ด่าแบบบ่มีเหตุผลเนาะ แบบว่า เอาความสงสารมาเป็นเกราะบังหน้า เดี๋ยวสิยอมเป็นหนี้ 20,000 หาเงินใช้หนี้ แบบว่าผ่อนเอาก็ได้บ่ คือว่าเดือนละ 500 จั่งนะเพิ่นว่านะ ทั้งที่ความต้องการของเอื้อยพิมพ์น่ะบ่ได้แม่นแบบนั้น ก็แค่ว่า เขียนชื่อน้องเข้าไปนำ มันก็จบแม่นบ่ ในมื้อน่ะเนาะ บ่ได้มีหยังหลายได้มื้อน่ะ ข่อยปรึกษามาเบิด บ่แม่นปรึกษา มันก็พอมีความรู้เรื่องนี้น่ะ หนึ่ง ใบตาดินน่ะยังบ่ออก สอง อ่ะ มันมีแต่ใบซื้อขาย มันแก้คราวเดียวหนึ่ง แก้ร่างใหม่ ให้เพิ่นเซ็น ให้เพิ่นจ้ำกาใหม่ เขียนชื่อใหม่ พยานผู้ซื้อผู้ขายใหม่ก็จบแม่นแล้ววะ แม่น คันเงินเนี่ยเพิ่นอยากได้ ไอ้หยังแบบมันก็มีค่าแบบค่าเอกสารเพิ่น มันก็บ่หลายดอก เล็กน้อย คันมันยากอ่ะ มันยากพุ้น เท่าใบตาดินออกแล้วแม่นยาก เพื่อสิแก้ไขคืนอีก ระดับ 3 ปี คันมีปัญหาบัดนี้ เพื่อเพิ่นสิเฮ็ดคืนใหม่ให้ได้ แม่น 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 เรื่องใบตาดินกะ ใบขอบทองน่ะเนาะ แม่น มันยากได้ อันนี้มันขั้นแบบว่า ทักทายสบายดีทุกคน สบายดีทุกท่านเด้อพี่น้อง พบพ้อกันตอนเช้า เช้าวันพุธบ่มื้อนี้ทุกคน ตุสิตก็บ่จื่อปานใด วันพุธเนาะมื้อนี้ วันพุธวันที่ 10 ออกเดินทางพี่น้อง มื้อนี้มีนัด มื้อนี้ นี่ เมื่อวานนี้ก็ฝนตก อ่ะ ให้เบิ่งกล้องหลังก่อนพี่น้อง ฝนตก ทางกะพอดีชุ่มเนาะ พอดีชุ่ม ชุ่มเย็น อากาศครึ้ม บ่มีแดดมื้อนี้ ทักทายสบายดีพ่อๆ แม่ๆ เอื้อยอ้าย แล้วก็หมู่เพื่อนเอฟซีทุกคนทุกท่านเด้อ ที่เคารพนับถือและฮักแพง ที่คอยติดตามเป็นกำลังใจให้ตลอดมา บ่ว่าสิเจอเรื่องดี เรื่องร้าย เรื่องใดๆ ก็ตามเนาะ หรือว่าเชื่อมั่น แล้วก็เป็นกำลังใจให้ตุสิตเนาะ โดยเฉพาะเนาะ สบายดีเอื้อยจูลี่ แล้วก็เอื้อยพิมพ์เด้อ มื้อนี้ สำบายดีเอื้อยเนาะ ด้วยความเคารพฮัก ก็ขอบใจเนาะ ขอบใจเอื้อยทั้งสอง ที่คิดเห็นเนาะ ที่คิดเห็น ที่เชื่อมั่น ให้แก้ไขเวียกงานให้พี่น้องเอ้ย ขอบใจหลายๆ เอื้อย ก็ดีใจได้ที่บ่แม่น สำหรับตุสิตบ่ได้คิดดอกว่า ตอนที่บ่มีปัญหาและบ่มาหา บัดตอนมีปัญหาและมาหาเฮาสินะ บ่ได้คิดตรงนั้นดอก ทุกคน คนเฮาน่ะบ่ฮู้ดอกว่า บ่ฮู้ดอกจิตใจไผเป็นจั่งใด คือเว้าแหละทุกคน ฮู้หน้าบ่ฮู้ใจนะ คำสุภาษิตคำนี้นะ มันใช้ได้เด้ มันใช้ได้อีหลี มันแม่นอีหลี คือความหมายว่า คือไอ้พิมพ์นี่ ลาวก็บ่ฮู้ดอกว่าไผสิเป็นจั่งใดเนาะ กับอีกอย่าง มันอยู่ในกล้องอะนะทุกคน มันอยู่ในกล้องนี่ มันอีกแบบหนึ่งเนาะ คือการแบบถ่ายหนังถ่ายคลิปเนาะ ของแต่ละคนนี่มันบ่คือกัน บางคนก็เอาความจริงถ่าย บางคนก็ถ่ายเติมแต่งใส่นำ ก็บ่มีความจริงนำหั้นนะ ก็บ่ติผู้หลักผู้ใหญ่เนาะ แล้วก็บ่ได้โทษว่า สิโทษตุสิทธิ์นี่บ่ได้โทษผู้ใหญ่ได้ว่า มี ยามมีปัญหาจั่งมาหา ตุสิทธิ์ยิ่งดีใจว่ายามมีปัญหาแหละเพิ่นบ่คิดบ่เข้าบ่ออก จักไผสิแก้ไขให้เพิ่น แล้วเพิ่นคิดเห็นเฮานี่ ดีใจ ถือว่าเฮานี่ก็ผู้ใหญ่เชื่อมั่นหั้นนะเนาะ ตุสิทธิ์ก็ดีใจแหละ แล้วก็เฮาก็สิบ่เฮ็ดให้เพิ่นผิดหวังหั้นนะ สำหรับตัวตุสิทธิ์ก็สิแก้ไขให้ และสิ่งที่สำคัญเด้อพี่น้องเด้อ อันนี้ความคิดของตุสิทธิ์นะ การที่ตุสิทธิ์จะแก้ไขเรื่องราวใดๆก็ตาม การที่ตุสิทธิ์จะซอยไผเนาะ ซอยไผ แล้วก็ซอยเรื่องใด ตุสิทธิ์จะศึกษา แล้วก็จะไตร่ตรอง จะเบิ่งว่าเรื่องที่ตุสิทธิ์ซอยนี่ มันเป็นแบบใด และสิ่งที่สำคัญนี่ ถ้าไปซอยผิดให้ถืก ถืกให้ผิดนี่ จะบ่ซอยได้พี่น้องเอ้ย คันเห็นผิดเป็นถืก เห็นถืกเป็นผิด ตุสิทธิ์ก็บ่ซอย ตุสิทธิ์จะซอยในสิ่งที่ว่าถืก ในสิ่งที่มันถืกเนาะ และมีบางคนนี่อยากเฮ็ดให้มันผิดนี่ก็ นี่แหละ ต้องซอยให้มันถืก ต้องเอาความเป็นจริงมาเว้า ต้องเอาความจริงให้มันปรากฏ ต้องให้คนถืกกระทำนี่ ได้รับความเป็นธรรมอะนะเนาะ และซอย ทุกคนสิฮู้แล้วก็สิจักนิสัยตุสิทธิ์นี่ดี ถ้าผู้ใดติดตามมาหลายๆเรื่องเนาะ หลายเรื่อง ตั้งแต่เรื่องน้องแดง หรือว่าเรื่องที่ว่าเกี่ยวกับแบบถืกเอารัดเอาเปรียบนี่นะเนาะ เพราะฉะนั้นแล้วนี่ บ่แม่นว่าเฮาสิซอยไปมั่วซั่วนะ สำหรับตุสิทธิ์ก็ได้ แล้วก็ฝากเนาะ ฝากเอฟซี ฝากผู้หลักผู้ใหญ่เนาะ เฮาอีตนไผก็ เฮาก็ให้เบิ่งคักๆนะ คือว่าแหละเนาะ จักสิเบิ่งจั่งใด บ่โทษผู้ใหญ่เด้อทุกคน ตุสิทธิ์บ่โทษผู้หลักผู้ใหญ่เอฟซีเด้ มีแต่เตือนสติว่าก่อนเฮาสิ ถ้าหากว่าเฮาฮู้แล้ว ผู้ใดเป็นจั่งใดก็ให้ระมัดระวังเนาะ ก่อนเฮาสิส่งเงินส่งคำให้ไผ ก่อนเฮาสิเชื่อใจไผ ก่อนเฮาสิมอบเงินของเฮาให้ เฮาต้องไตร่ตรองแล้วก็เบิ่งคักๆ หากสุดท้ายแล้วก็บ่ได้โทษเพิ่นดอก แบบว่าฮู้หน้าบ่ฮู้ใจเนาะ บางคนนี่ ตอนบ่ได้ถือเงินอีกอย่าง อีกแบบหนึ่งเนาะ หน้าตาก็อีกแบบหนึ่ง นิสัยใจคอก็อีกแบบหนึ่ง บาดนี้ บาดมีเงิน บาดได้เงิน บาดได้ความต้องการเนาะ ได้สิ่งของที่ต้องการแล้ว จากผู้หลักผู้ใหญ่ให้ นิสัยสันดาน การกระทำมันก็สิเปลี่ยนไปพี่น้อง อันนี้เว้าความจริงเนาะ ก็บ่ได้เหมารวมเบิดทุกคนดอกพี่น้อง และก็บ่แม่นว่าเงินนี่ มันเฮ็ดให้คนน่ะเปลี่ยนไปได้พี่น้อง ข้อยสิเว้าเด้อ สิเว้าแจ้งๆ มีคำสุภาษิตว่า เงินนี่เฮ็ดให้คนเปลี่ยนไป บ่แม่น เงินน่ะมันเฮ็ดให้เห็นธาตุแท้และสันดานของคนคนนั้น พี่น้อง เนาะ คำสุภาษิตตัวนี้ ทุกคนเคยได้ฟังบ่ เงินน่ะบ่แม่นว่ามันเปลี่ยนนิสัยคน เงินน่ะมันเฮ็ดให้เห็นนิสัยธาตุแท้และสันดานอันลึกๆของบุคคลคนนั้น เริ่มสิผุดโผล่ออกมานะทุกคนเนาะ เพราะฉะนั้นแล้วก็มีแต่ว่าให้ผู้หลักผู้ใหญ่เนาะ ก่อนเฮาสิส่งเงินให้ไผก็เลือกเอาคนที่ว่ามั่นคง หรือว่าคนที่น่าเชื่อถือซะเนาะ บัดนี้แหละ เพราะว่าคันอยากทำบุญ แต่ว่าแล้วก็บ่แม่นว่าสิโทษแต่ผู้ใหญ่ได้พี่น้อง ก็ฝากถึงพี่น้อง YouTube นำกันคือกันเนาะ เฮาสิมาเฮ็ด YouTube เกี่ยวกับแบบนี้เนาะ เฮาควรมี หนึ่ง ควรมีความจริงใจกับผู้หลักผู้ใหญ่เนาะ ควรมีความจริงใจกับเพิ่น เพราะว่าเฮาอาศัยเพิ่นเด้ บ่มี ผู้หลักผู้ใหญ่ เอฟซี คอยซัพพอร์ตเนาะ คอยให้เป็นสะพานบุญให้ นี่ ไปต่อบ่ได้แน่นอนนะ สำหรับยูทูบ ข้อยบอกได้เลยเนาะ ในเมื่อว่าเฮาโด่งดังแล้ว โด่งดังแล้ว เฮาสิเฮ็ดจั่งใดก็เฮ็ด เฮาสิบ่ง้อไผก็ได้จั่งซี้เนาะ เฮ็ดจั่งใดก็เฮ็ดนี่ ห่วย มันคล้ายๆ แบบงัวลืมตีนนะพี่น้อง เว้าหยังก็บ่ได้ ว่าหยังก็บ่ได้ ซ้ำบ่หนำ โทรไปฮ้าย โทรไปด่า ด่าผู้หลักผู้ใหญ่ เอฟซี ผู้ที่เพิ่นเคยซัพพอร์ต เคยช่วยเหลือ มันก็ห่วย บ่แม่นเด้เนาะพี่น้อง เอา อันนี้ก็ถือว่าบ่ได้ว่าใส่ไผเด้อพี่น้อง เพียงแต่เราเว้าสู่กันฟังเนาะ แต่บัดนี้นี่ ตุสิตกำลังจะเดินทางไปบ้านดงบักแงวคือเก่าเนาะ ถือว่ามีนัด นัดอยู่สถานที่ที่ไปมื้อนั่นแหละ เพราะว่าเพิ่นสิว่าจั่งใดเนาะ เพราะว่าทางอันผู้ใหญ่ทางบ้านดงบักแงวเพิ่นก็ได้ส่งมาหาเมื่อคืนนี้ว่า อยากให้เขาไปพบเพิ่นอีกเนาะ ให้เขาไปพบเพิ่นแหละ เพิ่นหาทางออกให้ได้แล้วเนาะ และเพิ่นว่า น้องโอยเนาะ นี่คือว่าอยากยอมแล้วว่าซั่นเด้เนาะ น้องโอยแหละ ยูทูบเบอร์ที่ซื้อดินให้ คือว่าอยากยอมแล้ว ถือว่าอยากให้เขาไปไกล่เกลี่ย สิใส่ชื่อไผก็ใส่เลยเนาะ ตุสิตเนาะพี่น้อง ในนามที่ว่าข้อยก็เป็นตางหน้าให้เพิ่น ให้ผู้หลักผู้ใหญ่เพิ่นเนาะ ก็บ่ได้มีจุดประสงค์เคียดแค้นอันใดเนาะ ท้าวโอยเนาะ กับยูทูบ บ่ได้ว่าย้านลื่นย้านเหลืออิหยัง บ่ได้มีความเคียดแค้นบาดหมางอิหยังใด จุดประสงค์ แค่ข้อยก็ไปแนะนำผู้หลักผู้ใหญ่เพิ่นหา แล้วก็เพิ่นอาศัยอยากให้ไปไกล่เกลี่ยให้เนาะ ข้อยสิเว้าจั่งซี้พี่น้อง ถ้าหากว่าน้องโอยหั่นเฮ็ดแบบว่าผู้ใหญ่เพิ่นบอกแต่ทีแรกน่ะ ปัญหามันก็บ่เกิดมาฮอดแบบนี้ แล้วก็มันก็สิบ่ได้ผิดบ่ได้เถียงกันแบบนี้หั้นนะพี่น้อง และเอฟซีนี่ก็สิฮักสิแพง แล้วก็สิเบิ่งท้าวโอยนี่เป็นคนใจกว้าง เป็นคนที่มีจิตใจดีงามเด้เนาะ และมื้อข้อยไปมื้อแรกเนาะ ข้อยไปมื้อแรก ข้อยได้ลมกับทางนายบ้านเนาะ ขออนุญาตเอ่ยชื่อเพิ่นมาเนาะ ก็เพิ่นนี่ก็ดีพี่น้อง นายบ้านนี่ก็เพิ่นเป็นกลางเนาะ แล้วก็ข้อยก็ได้โอ้ลมถามไถ่กัน แล้วก็เพิ่นก็ออกไปเวียกเพิ่น แต่ว่าได้ลมกับท้าวโอยบัดนี้เนาะ กับเขาบ่าวบอสอิหยัง ข้อยก็ได้ถามเพิ่นว่า เจ้า ท้าวโอยเนาะ หรือว่าน้องโอย เจ้าฮู้บ่ก่อนสิซื้อดินนี่ อันน่ะ ผู้ใหญ่เนาะ หรือว่าเอื้อยพิมพ์ ขออนุญาตเอ่ยชื่อเอื้อยพิมพ์ เอื้อยพิมพ์นี่ให้ใส่ชื่อเจ้า ให้ใส่ชื่อน้องเจ้านำ เจ้าฮู้บ่ ลาวว่าบ่ฮู้ ในคลิปก็มีเด้อพี่น้อง ในคลิปมีเบิด ถ่ายไว้เบิด ในคลิปข้อยก็มีเนาะ เอฟซีข้อยก็น่าสิได้ยินเนาะ ลาวว่า ลาวเว้าว่าบ่ฮู้ บ่ได้บอก บ่จัก ลาวว่า แล้วบัดนี้ข้อยก็เลยถามว่า ในเมื่อเจ้าฮู้ความจริงแบบนี้แล้วนี่ เจ้าสิบ่แก้ไข หรือว่า ใส่ชื่อน้องเจ้าใส่นำบ่ ตามเจ้าของเงินที่ดินนั้น ที่เพิ่นซื้อดินนั้น ลาวก็อ้ำอึ้งอ้ำอึ้ง เว้าง่ายๆ ก็ลาวบ่อยากเปลี่ยนหั้นแหละ ลาวอยากใส่แต่ชื่อลาวผู้เดียว แล้วลาวก็เว้าว่าแม่ฮักลาวบ่ให้ใส่เนาะ ทำนองก็อ้างแม่ฮักหั้นแหละ แต่บัดนี้เนาะ ให้ทุกคนคิดดีๆ ว่า ถ้าน้องโอยเป็นคนมีจิตใจดี ดีงาม บ่เห็นแก่โต บ่โลภ เป็นหยังคือบ่ให้ใส่ชื่อน้องตัวเองโลด ในเมื่อฮู้ความจริงแล้วเนาะ ถ้าว่าเฮาบ่มีจิตใจคิดแนวอื่นโลภนี่ เออ ใส่ก็ใส่เนาะ ใส่โลด อันใดก็น้องข้อย ใส่นำกันโลด เรื่องราวมันก็จบ เอฟซีเนาะ หรือผู้หลักผู้ใหญ่นี่ แฮ่งเบิ่งว่าท้าวอันนี้นี่ เป็นคนดีอีก ขึ้นอีกระดับหนึ่ง มีจิตใจที่ดีงามอีก ผลดีก็ตอบรับเนาะ สิ่งดีๆ ก็สิช่วยลาวอีก นี่แหละเพิ่นว่าความดี จะช่วยให้เฮามีอนาคตและชีวิตที่ดี ถ้าเฮามีจิตใจที่แคบและโลภมากนี่ คนสิมองเบิ่งว่าจั่งใด แต่ข้อยเชื่อว่าเอฟซีนี่ ส่วนหลายนี่ก็สิตาสว่างแล้วบัดนี้เนาะ ส่วนที่สงสารและอีตนนะพี่น้อง เฮาต้องใจแยกให้มันถืกกับสิ่งที่เป็นจริงเด้ อีตนคนนี่บ่ผิด แต่ว่าการที่เฮาสิอีตนคนใดคนหนึ่ง เฮาต้องเบิ่งคักๆ ว่าเขาเป็นคนจั่งใดบัดเนาะ และบัดนี้นะพี่น้อง มีเอฟซีส่งคลิปมาให้ข้อยเบิ่ง คลิปตั้งแต่เดือน 5 ตอนนี้เดือน 6 วันที่ 5 เดือน 5 เนาะ มันเดือนปลาย ตั้งแต่ยูทูบเบอร์แจ้งเว้าน้องโอยว่า สิมีผู้ซื้อดินให้ แต่ว่าเจ้าต้องได้ใส่ชื่อน้องเจ้าใส่นำเด้อ มีฮอดคลิปส่งมาให้ข้อยเบิ่ง ข้อยเข้าไปเบิ่งแล้วกะ ท้าวโอยก็รับฮู้ ก็ยอมรับโดยใส่ชื่อน้องเฮาใส่นำก็ได้ บ่เป็นหยัง บ่มีปัญหาหยัง ก็เว้าซี้คักแน่เนาะ เว้าซี้คักแน่พี่น้อง แล้วเป็นหยังคือว่าบ่ฮู้เนี่ย แค่นี้ก็ให้ทุกคนเข้าใจว่าท้าวนี่นี่ลาวก็บ่ธรรมดาคือกันเนาะ ลาวก็กะล่อนปิ้นป่อนคือกัน อันนี้ข้อยเว้าในหลักเป็นจริงเด้ เป็นหยังคือต้องตั๋วเนาะ คันอยากได้ผู้เดียวคือเว้าหั่นแหละ คือข้อยเว้าเนาะ มันบ่แม่นเงินเฮา หรือว่าถ้าว่าเป็นเงินแม่ฮักลาวผู้เดียวแหละ ลาวบ่อยากให้ไผก็ได้เนาะ บ่ต้องมองเห็นดอกอนาคตว่ามันสิมีเรื่องมีหยัง คันว่าใส่ชื่อน้องเข้าไปนำ มันยังบ่ฮอดย่านนั้น บ่พึ่งเว้ามาเนาะ บ่พึ่งเอาตัวนั้นมาอ้างใส่เนาะ ข้อยคิดว่านะ และคันสิเอาความอีตนสงสารนี่ ของท้าวโอยนี่ ไปโจมตีเอื้อยพิมพ์น่ะ ข้อยว่าคิดผิดแล้ว เพราะว่าคันสิไปโทษว่าเอื้อยพิมพ์นี่ใจยักษ์ใจมาร เป็นผู้ใหญ่ใจบาปนี่ เงิน 20,000 ก็บ่ยอมนี่ แล้วข้อยอยากถามว่า ข้อยตั้งคำถามนะเอฟซีว่า และผู้ใหญ่น่ะแม่ฮักท้าวโอยนี่ ลาวเป็นคนใจกว้างบ่ ข้อยว่า เจ้าว่าลาวเป็นคนใจกว้างบ่ หนึ่ง บ่ให้ยูทูบถ่าย บ่อยากให้ยูทูบถ่ายท้าวโอย สอง บ่ให้ผู้ใหญ่ท่านใดวุ่นวายนำท้าวโอย สาม บ่ให้เขาไปวุ่นวายนะ แบบว่าบ่ให้อ้ายเอื้อยน้องเขาติดต่อหาพัวพันหากัน คิดว่าผู้ใหญ่ท่านนี้นี่ ใจแคบคือใจกว้าง ให้แต่คนคิดเอา ถ้าไผฉลาดสิคิดได้นะเรื่องนี้นะ เนาะ ข้อยว่าผู้ใหญ่ผู้นี้นี่เป็นคนใจแคบ แคบหลายเลยเนาะ อันนี้บ่ได้เว้าว่า ข้อยเว้าเป็นกลางที่สุดนะ ข้อยบ่ได้ว่าพร้อม หรือว่าย่องไผใด ข้อยเว้าเป็นกลางที่สุด ก็คือว่า เอาความจริงมาเว้ากัน ถ้าลาวเป็นคนใจกว้าง ลาวก็บ่ต้องออกคำสั่งนู่นนั่นนี่ ห้ามบ่ให้เฮ็ดนั่นเฮ็ดนี่ ห้ามจั่งซั้นจั่งซี้ แม่นบ่ล่ะ ข้อยว่า เนาะ เอา แต่ว่า เรื่องราวบัดนี้ ถ้าว่า คือข้อยไปสองมื้อก่อน สามมื้อก่อนนะ ถ้าไปปุ๊บ ข้อยยื่นข้อเสนอให้ มีทางออกที่ดี ใส่ชื่อซะ ใส่ชื่อน้องใส่ บ่ยอมใส่ ปุ๊บ เข้าไปอยู่ป่าอยู่หยัง บ่ยอมมาเผชิญหน้ากับความจริง จนเฒ่าข่อยกลับออกมา และเพิ่นจั่งออกมาจากป่าเนาะ เพิ่นจั่งย่างออกมาจากป่า ก็หลังจากว่า อ่ะ กำลังเดินทางไปกับบ่าวเวียง สบายดีบ่าวเวียง โดย กำลังเว้าไตร่ตรองเรื่องราวคืนมาให้เอฟซีฟัง หลังจากที่ว่าน้องโอยเพิ่นบ่ยอมออกมาจากป่า แล้วบ่ยอมออกมาไกล่เกลี่ยเนาะ มื้อที่เฮาไปเนาะ ก็เฮาถ่ากันจนค่ำเนาะ จนค่ำนะมึง จนค่ำแหละ คือแบบว่าลาวจอบเบิ่งอยู่นะ หลังจากเฮาแบบว่าแยกย้ายออกจากเฮือนในบ้านกะ ลาวก็ย่างกลับมาบัดนี้ สวนทางกับข่อย รถข่อย ลาวก็แนมกึ่งอยู่ไหน ลาวก็ได้ ข่อยมาฮอดเซโนไม่ได้ ข่อยมาแล้วข่อยมาเปิดคลิปเลย ข่อยมานั่งลงคลิปแล้วข่อยเปิดไปแล้วข่อยเห็นคลิป อ้าว หั่นแหละ คือมาบ่ะ บัดเฮาอยากให้มาแก้ไขปัญหาบ่มา บัดซุมข่อยออกมาแหละ ลาวมานั่งอัดคลิปเนาะ ลาวมานั่งอัดคลิป มา ข่อยสิเว้าตรงๆซะ ออกมาอัดคลิปกะเอาความสงสารของเอฟซีนี่ มาเฮ็ดให้เอฟซีนี่โจมตีเลยก็ด่าเอื้อยพิมพ์ ด่าซุมเฮานำหั้นแหละ ด่าข่อยนำ ด่าบ่าวเวียงนำ ด่าเบิดทุกคน ด่าเบิดทีมงาน ด่าแบบบ่มีเหตุผลเนาะ แบบว่า เอาความสงสารมาเป็นเกราะบังหน้า เดี๋ยวยอมสิยอมเป็นหนี้ 20,000 หาเงินใช้หนี้ แบบว่าผ่อนเอาก็ได้ บ่คือว่าเดือนละ 500 จั่งใดเพิ่นว่านะ ทั้งที่ความต้องการของเอื้อยพิมพ์น่ะบ่ได้แม่นแบบนั้น ก็แค่ว่า เขียนชื่อน้องเข้าไปนำ มันก็จบแม่นบ่ ในมื้อน่ะเนาะ บ่ได้มีหยังหลายได้มื้อน่ะ ข่อยปรึกษามาเบิด บ่แม่นปรึกษา มันก็พอมีความรู้เรื่องนี้น่ะ หนึ่ง ใบตาดินน่ะยังบ่ออก สอง อ่ะ มันมีแต่ใบซื้อขาย มันแก้คราวเดียวหนึ่ง แก้ร่างใหม่ ให้เพิ่นเซ็น ให้เพิ่นจ้ำกาใหม่ เขียนชื่อใหม่ พยานผู้ซื้อผู้ขายใหม่ก็จบแม่นแล้ววะ แม่น คันเงินเพิ่นอยากได้อะหยังแบบมันก็มีค่าแบบค่าเอกสารเพิ่นมันก็บ่หลายดอก เล็กน้อย คันมันยากอ่ะ มันยากพุ้นเท่าใบตาดินออกแล้วแม่นยาก เพื่อสิแก้ไขคืนอีก ระดับ 3 ปี คันมีปัญหาบัดนี้ เพื่อเพิ่นสิเฮ็ดคืนใหม่ให้ได้ แม่น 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 เรื่องใบตาดินกะ ใบขอบทองน่ะเนาะ แม่น มันยากได๋ อันนี้มันขั้นแบบว่า ขั้นแบบหมู่คู่หรือว่าคนฮักแพงลมกันแล้วเข้าใจกันแล้วก็คือจบนะ มันบ่เป็นเรื่องใหญ่ บัดนี้มันมาเป็นเรื่องใหญ่ ลาวเฮ็ดคลิปออกมาตอนแลงมื้อน่ะ บ่ อันคือเอฟซีบางคนบ่เข้าใจว่า ในเรื่องแบบนี้น่ะ เป็นหยังชุมเจ้าบ่คุยกันนุ่มๆบ่น้อยน่ะ คือว่าเฮาก็คุยกันนี่ คือว่าอาทิตย์หนึ่งแล้ว เว้าง่ายๆซะ เรื่องคุยแบบว่าคุยปากต่อปากกันเองนี่ติ แม่น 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 หลังกล้องนะ เฮาก็คุยกันแล้ว บ่าวเวียงเล่าดู แล้วก็ว่าอยู่ ก็ตกลงกันก็สิพยายามคุยกับทางผู้หลักผู้ใหญ่ แล้วก็ทางผู้ใหญ่ของทางแม่ฮักของน้องโอยนำ แล้วก็สิพยายามคุย หากแต่ว่าเรื่องมันบ่มีความคืบหน้า แล้วก็บ่มีหยังเลยนะ จนกระทั่งอันเอื้อยพิมพ์ลาวมาหาเจ้า เว้าง่ายๆซะ แล้วก็ในเรื่องขึ้นไปโฮงในเฮือนในบงในบ้านนี่ก็ คือว่าทางบ่าวเวียงนี่แหละเป็นคนนัดหมู่ หรือว่านัดทีมงานเนาะ เพื่ออยากไกล่เกลี่ยกันให้มันจบ ตามจุดประสงค์ของเอื้อยพิมพ์ เฮาก็เลยนัดหมู่ไป แล้วก็เรื่องมันก็ยังบ่จบอยู่ มื้อนั้นก็สองรอบสามรอบ ที่ว่าเราไปคุยกับทางแม่ฮักของเฒ่าโอยนี่ คุยสองสามรอบ กลัวได้สองสามรอบ นั่นแหละจังหวะ แต่ว่าเท่าที่เฮาอยู่หั่นน่ะนะ คุยกันตลอด แต่ทางบ่าวลาวยังบ่มา ตอนที่เฮาเอาน้องโอยขึ้นมาหั่นกะ น้องโอยก็มีสายคุยกันกับทางนั่นตลอด แล้วก็ แต่ว่าบ่ยอมทำตามมาซื่อ ในมื้อนั้นน่ะ ถ้าทำตามนั้นมันก็จบ แม่น ทั้งที่ข่อยก็ถามหมู่เด้ ถามบ่าวเวียง ว่ากับผู้ใหญ่ตั้งแต่มื้อแรกเพิ่นอยากให้มาช่วยเรื่องนี้นะ เพราะว่า โอ้ย มันบ่แม่นเรื่องใหญ่ ลมกัน ลมกันก็บ่ได้บ่ ให้บ่าวเวียงน่ะลมกันกับอัน กับทางนั้น กับเขาน้องโอยบ่ได้บ่ มันบ่ถึงขั้นเป็นเรื่องใหญ่นะว่า บ่ได้ว่ะ อันเมื่อยลมแล้วว่ะ บ่าวเวียงก็ได้ว่า จนข่อยก็ตัดสินใจเข้ามาไกล่เกลี่ยให้ ก็ยัง คือทุกคนเห็นนั่นแหละ ข่อยไปนะ ถือว่าเป็นกลาง แล้วก็เว้าแบบบ่อยากให้มัน เสียใจทั้งสองฝ่ายที่สุดนะ แบบว่าเอาน้ำเย็นเข้าลูบกันแหละที่สุดแหละ มันข่อยก็มา ผู้ใหญ่เพิ่น แต่ว่าตอนนี้น่ะ จักผู้ใหญ่เพิ่นสิว่าแนวใดเนาะ เอื้อยพิมพ์น่ะเพิ่นสิว่าจั่งใด พี่น้องก็ย้อนว่า หลังจากที่ว่าไกล่เกลี่ยบ่ตกแตกแล้วยังมาเฮ็ดคลิป คล้ายๆแบบว่าอยากให้เอฟซีน่ะด่าลาวอีกอยู่ ว่าลาวนี่เป็นคนใจยักษ์ใจมารน่ะ เงิน 20,000 กะคือบ่ปะ เนาะ ให้แล้วให้ย้อนความเสน่หาแหละ คือยังอัน ให้ย้อนความเสน่หาแหละ คือยังทวงคืน เสน่หาน่ะมันแม่น แต่ว่าฮับเงินมาแล้วน่ะมันเฮ็ดบ่ถูกจุดประสงค์ ถ้าว่าเขียนชื่อน้องใส่แล้วเนาะ เบิดสองคน และเอื้อยพิมพ์นี่คิดม่วน อยากเอาเงินคืนนี่ เออ แม่นอันน่ะ แม่นละวะ แม่นๆ เพราะว่าความจริงได้เฮ็ดไปแล้ว สำเร็จไปแล้ว และเจ้ามาทวงคืนน่ะบ่ได้อันน่ะ เว้าฮอดศาลใดก็เอื้อยพิมพ์น่ะผิด แล้วข่อยก็บ่ซ่อยดอก แต่อันนี้น่ะมันผิดตั้งแต่มื้อซื้อดิน แล้วข่อยจั่งกล้าออกมาเว้าความจริงเนาะพี่น้อง และข่อยเห็นเอฟซีนี่หลายเลย เอฟซีทั้งนั้น หรือว่าเอฟซีอาจสิชังเอื้อยพิมพ์ แต่คอมเมนต์ว่าลาวเป็นคนใจยักษ์ใจบาปใจมารน่ะ ผู้ใหญ่ใจบาปน่ะ ข่อยอยากถามว่าแม่ ข่อยสิเว้าอีกซะก่อน แม่ฮักสาวโอยนี่ ซุเจ้าว่าเป็นคนใจกว้างบ่ ข่อยว่าลาวเป็นคนที่ใจแคบได๋ แคบกว่าเอื้อยพิมพ์อีก แคบกว่าหลาย ข่อยกล้าเว้าโลด ตั้งแต่ลาวเข้ามา เว้าง่ายๆ มันทุกอย่างมันเปลี่ยนไปเบิด ให้ทุกคนกลับไปคิดใหม่ แทนที่ลาวสิให้ฮักแพงสามัคคีกัน ให้ยูทูบเบิ่งแยงกัน เบิ่งแยงน้อง คันฮักคันแพงน้อง น้องโอยแม่นละวะ แม่น หลายคนเบิ่งซ่อยกันแฮ่งดีละวะ เจ้ามาสร้างความแตกแยก ผู้ฟังก็หูเบาบาดนี้ เชื่อง่าย บ่คิดตัวใดมันผิดมันถูก ไปนำก้น นำแนวมันผิดก็ผิดได๋พี่น้องเอ้ย เนาะ แต่ว่าง่ายๆ ข่อยก็บ่ได้มีเจตนาสิอยากให้ผิดกันไปกว่านี้ดอก มีแต่ว่าไปมื้อนี้นี่ สิจบลงจั่งใดก็ฝากทุกคนติดตาม เฮาก็ให้คำตอบบ่ได้ดอกว่ามันสิโอเคบ่หรือบ่โอเคเนาะ แม่น เฮาก็ไปเบิ่งก่อนว่าเพิ่นสิว่าจั่งใด คันว่า แค่ว่าเด้อ ข่อยสิเว้าเด้อ เว้าแบบลูกผู้ชายนะ ผิด ผิด ยอมรับผิด ขอโทษ สำนึก จบเรื่องนี้นะ บ่ได้ขอโทษข่อยดอก ผู้ใหญ่พู้นแหละ ขอโทษกับเรื่องที่มันเกิดพู้นแหละ ข่อยแค่อยากมาเคลียร์ให้มันเป็นแบบนี้ ผู้ใหญ่แล้วก็อธิบายให้เอฟซีเข้าใจ ชี้แจงนะ เว้าง่ายๆ ถ้าชี้แจงให้เอฟซีเข้าใจ ว่ามันเป็นย้อนหยัง ยอมรับยอมผิดยอมแม่นแล้วก็มันก็จบ ก็จบ ถ้าเรื่องมันเนาะฮอดเข้ากระบวนการกฎหมายแหละ คือข่อยเว้าหั้นแหละ ขอโทษก็ขอโทษซื่อๆ ได๋ ขอโทษก็บ่ได้มีผลหยังได๋ มันต้องได้เสียเงิน ทำข่าวพุ่นนั่น ถืกคดีความพร้อมหั้นแหละ แม่น ๆ ฉ้อโกง ติดคุกอีก ฉ้อราษฎร์บังหลวงเขาเอิ้นคดี แม่น อันนี้นะ การทรัพย์สินที่ดินเกี่ยวกับดินนี่มันเป็นของหลวงเด้ แม่น ส่วนดินส่วนบุคคลอยู่ แต่ว่ามันหลวงเพิ่นก็กลับเก็บกำคือเก่าพี่น้อง เนาะ ประมาณนี้ เอาให้เลือกเอา ให้คิดเบิ่งเนาะ ให้เลือกเอา เออ ให้เลือกเอา แล้วก็เอฟซีถ้าฮักแพงก็ให้ไปตักไปเตือนกัน อย่าให้หลุดไปกว่านี้ มันสิยากเนาะ โอเค เฮาเดินทางเนาะ บ่าวเวียงเนาะ โดย โดย สบายดีพี่น้อง สบายดี สบายดี สบายดี